춤을 춥시다 오늘의 클래식 동요 헝가리 무고 뿡뿡이 노래쇼의 추이 짜잔형과 뿡뿡이를 소개합니다 안녕 안녕 오늘도 신나게 노래요 우리 친구들 모두 다 일어나요 신나게 노래왔어 불러요 불러 노래 불러요 짜잔짜잔 불러요 불러 신나게 불러요 뿡뿡 뿡뿡 아는 노래 모르는 노래 걱정은 노노 발음 어때 느리면 어때 고민보다 공 자 다 함께 나나나나나나 나나나나나나나나 오케이 준비 끝 소요 주세요 오늘의 노래 모두 다 함께 신나게 노래해요 요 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 뿡뿡이 노래 쇼를 보고 있는 우리 친구들 신나게 소리질러! 오늘도 신나게 노래 부를 사람 소리질러! 지금 필요한 건 뭐? 오늘의 노래 코인! 부탁해! 뿡뿡! 네! 네! 나와라! 나와! 코인바퀴! 뿡뿡이! 뿡! 이건 손잡이 달린 거울 같은데? 거울이요? 얼굴 보는 거울이요? 그래! 그 거울! 우와! 무슨 노래일까? 짜잔용! 얼른 펑펑이한테 부탁해요! 알겠어! 오늘의 노래 나와라! 나와! 우와! 괜히 기분 나쁠 때 화날 때 화날 때 속이 상할 때 거울 속에 거울 속에 날 보면 어머어머! 이건 아냐! 춤을 춥시다! 헤이! 흔들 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 오예! 빙글빙글 빙글 오예! 신나게 춤을 추고 나면은 짠! 짜잔짠! 기분이 좋아요! 짜잔짠! 짜잔짠! 기분이 좋아요! 짜잔짠! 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 징글 징글 징그리 화가 났다! 징그리다! 아니 왜 이렇게 화가 났어? 기분이 나빠서야? 기분이 왜 나쁜데? 화가나서! 왜 이렇게 화가 났어? 왜 화가 나는데? 말했잖아! 기분이 나빠서! 기분이 나쁘니까 화가 나! 화가 나니까 또 기분이 나빠! 기분이 나쁘니까 또 화가 나고 화가 나니까 또 기분 나쁘고 기분 나쁘지 않아서 화가 나는 거야! 찡그러! 찡그러! 방글이 또 왔네! 방글아! 방글아 잘 왔어! 찡그리가 계속 화가 난 듯! 그래 그래! 어떻게 하면 찡그리가 너처럼 방글방글 웃을 수 있을까? 저한테 좋은 방법이 있어요! 화가 난다! 찡그러 찡그러! 지금 화내는 네 얼굴이 어떤지 알아? 내 얼굴 어떤데? 이래! 이건 어떡해! 이건 아니지! 이거 나 어떡해! 나 어떡해! 어떡하긴! 춤을 춥시다! 춥시다! 괜히 기분 나쁠 때 화날 때 속이 상할 때 거울 속에 날 보면 어머어머! 이건 아니야! 춤을 춥시다! 헤이! 흔들흔들 흔들 흔들 오예! 빙글빙글 빙글 오예! 신나게 춤을 추고 나면은 짠짠짠 기분이 좋아요 오! 찡그리가 웃는다! 기분 좋다! 우와이! performances 왔어! 보고 오예!